아무래도 소아는 성장기다 보니까 그게 신체 발달 아니고도 뇌 발달 이런 모든 것이 성장하는 시기다 보니까 이제 더 영향을 많이 받는 것 같아요. 아데노이드 페이스라고 부르는 용어가 있는데요. 그 아데노이드라는 기관은 코 뒤쪽에 있는 면역 기관입니다. 이제 그런 것들이 클 때 이제 나타나는 호흡 불편한 친구들의 얼굴 형태. 중안모라고 해서 여기 부분이 우리가 이제 코로 숨을 쉴 수 없기 때문에 여기 좀 평평한 느낌. 그리고 평평한 느낌. 다크서클이 많고 아무래도 이제 숨을 쉬기 힘들기 때문에 속은 좀 후퇴되고 여러 가지 그런 반응이 일어나게 돼요. 입이 좀 벌어지고. 그쵸. 뭐 호흡기 질환도 좀 잘 생길 수 있고 구부정하게 등을 이제 굽혀가지고 머리는 좀 앞쪽을 향해 있고 계속 이런 구부정한 상태로 이제 성장을 하게 되는 거죠. 그래서 어쨌든 호흡의 저하를 일으키기 때문에 나중에 뭐 학습 능력 저하라든지 그쵸. 집중력 저하 이거를 이제 개선해야지 여러 가지 학습적으로 효율적인 개선이 가능할 것 같습니다.